สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 12 เป็นวันจันทร์เนาะค่ะ เจ๊ตาลงให้ก่อน 1 วันค่ะ เห็นอยู่นี่ประวัติของเลขลับวงในค่ะ ลับวงในค่ะพี่น้อง สองตัวไม่เดินเข้า สามตัวโต๊ดเสย อ้าว มาลุ้นกัน 90509 ล่าง เพิ่นเข้าไปวิ่งรูดสองตัวค่ะ ทั้งวิ่งรูดเข้าไปทั้งสองตัวเนาะ 9 กับ 0 0 บน 0 ล่าง 9 บน 9 ล่าง บัดนี้มาเบิ่งค่ะพี่น้อง เบิ่งว่าสองตัวไม่เดิน เบิ้ล สามตัวโต๊ดค่ะ เข้าไปเสย เข้าตัวโต๊ด อะไรก็เกิดขึ้นได้เนาะ สองตัวไม่เข้านี่ ต่อเพิ่นว่าเข้าสามตัวเนาะพี่น้อง อ๋อ มีอยู่จริง สองตัวไม่เดิน สามตัวเข้าเฉย สองงวดค่ะ เจ๊ตาให้เบิ่ง สองงวดหลุดไปเนาะค่ะ งวดหนึ่งหลุดไป งวดวันที่ 9 เข้ามาสามตัวโต๊ด 905 095 เนาะ ของเพิ่น สามตัวโต๊ด เลขลับวงในค่ะ มีไผชอบแนวทางของเพิ่นก็เตรียมแคปหน้าจอค่ะพี่น้อง มีไผได้ก็ดีใจนำเนาะ ไผได้ไผโชคไผหมานกับเลขลับวงใน ถ้ายังบ่ทันได้ก็มาพิจารณาใหม่ค่ะ ไปต่อวันที่ 12 วันจันทร์ แคปหน้าจอไว้ เบิ่งใหม่ พิจารณาใหม่ ชอบก็จัด เอาไปซ่อมๆเบิ่งเนาะพี่น้อง ลาวพัฒนา ซ่อมๆเบิ่ง พิจารณาค่ะ ชอบก็จัด ขัดก็ผ่าน ไปเบิ่งไปชมนำกัน แนวทางใหม่เพิ่นมาเนาะค่ะ ให้มาแล้ว ลาวพัฒนาให้มาแล้ว เลขลับวงใน วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 4 2 กับ 4 สองตัวสี่หางค่ะ 24 25 48 49 เบิ้ลค่ะ 22 44 สามตัวค่ะ สามหาง 425 248 249 ค่ะ วิ่งรูด 2 กับ 4 เด่นเท่ากัน วงกลมให้ทั้งสองตัวค่ะ 25 กับ 48 ค่ะ เพิ่นเน้นให้สองหางสองตัว สามตัวเน้นหางเดียวค่ะ 425 พิจารณาเอาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่าน แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับวงในเนาะ ลาวพัฒนา จะเป็นของวันที่ 12 ค่ะ เป็นวันจันทร์ 2 ทุ่มครึ่ง ไปต่อไปใหม่ ชอบก็จัดเนาะค่ะ มาไปต่อเป็นของใคร เป็นของใคร แคปหน้าจอแล้วไปต่อค่ะ เลขล็อกโฟกัส เป็นจังใดน้อ ล็อกโฟกัสเจ้า วันจันทร์นี้พาเอฟซีเพิ่นไปเที่ยวลาวเด้อค่ะ เงียบ ล็อกโฟกัสเนาะค่ะ ช่วงนี้ ล็อกโฟกัสเว้น 905 สามตัวบน 09 ล่าง สองตัวค่ะ สองตัวโฟกัส เบิ้ลสามตัว ประวัติของเพิ่นเนาะค่ะ โฟกัสที่ผ่านมา นั่นเพิ่นเว้นพี่น้อง วันที่ 7 เพิ่นก็เข้าไปอยู่ 76 ตรงๆเนาะ เลขล็อกโฟกัส อ้าว เอฟซีใหม่ เอฟซีเก่า พิจารณาเบิ่ง ล็อกโฟกัส มาเว้นวันที่ 9 เนาะค่ะ บ่เข้า เข้าไปวันที่ 7 นี่แนวทางใหม่เพิ่นให้มาแล้วค่ะ ไผจะตามต่อรอลุ้นกัน กับเลขล็อกโฟกัส เอฟซีใหม่ถ้าเพิ่งผ่านเขาไม่เห็นเนาะค่ะ ถ้าชอบแนวทางอาจจะไม่เห็นคลิปนี้เป็นคลิปแรก ในทางช่องของเจ๊ตาพารวยเนาะค่ะ ถ้าชอบแนวทางเดียวกันก็กดไลค์ไว้ กดแชร์ กดติดตามเนาะค่ะ เป็นกำลังใจให้ทางช่องเจ๊ตา กดติดตามแล้วอย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ เอฟซี จะได้บ่พลาดคลิปใหม่ๆ ล็อกโฟกัสค่ะ เห็นอยู่นี่ พิจารณาเอา แนวทางวันที่ 9 คือหลุดแล้วหลุดเลย ชัดเจนเนาะค่ะ ให้เบิ่งสองงวดก็เข้าไปงวดหนึ่งค่ะ หลุดงวดหนึ่ง เจ๊ตาให้เบิ่งแล้ว มาตามใหม่ไปต่อค่ะ ของล็อกโฟกัส ไปต่อ วิ่งรูดเพิ่นให้มาค่ะ 9 กับ 5 สองตัวสี่หาง 95 96 53 52 เบิ้ล 99 กับ 55 ค่ะ สามตัวสามหาง 952 959 596 วิ่งรูดเพิ่นเด่น 9 ค่ะ วิ่งรูดเด่น 9 กับ 5 วงกลมให้เด่น 9 กับ 5 สองตัวค่ะ 95 เพิ่นเน้น 95 กับ 52 สามตัวค่ะ 952 วิ่งรูด จับตามองเด้อพี่น้อง 95 วิ่งรูด FC วันจันทร์เนาะค่ะ 2 ทุ่มครึ่งออก เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ ชอบก็จัดไปของเลขล็อกโฟกัส แคปหน้าจอไว้พิจารณาใหม่เนาะค่ะ เป็นของวันที่ 12 เลขล็อกโฟกัส FC เพิ่นไผจะตามเนาะค่ะ ตามต่อก็แคปหน้าจอไว้นะ ลุ้นกัน กราบขอบบุญขอบคุณล็อกโฟกัสหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อแนวทางพ่อเก่งค่ะ แนวทางพ่อเก่ง แนวทางพ่อเก่ง 905 09 วันที่ 9 ที่ผ่านมาเนาะค่ะ วิ่งรูดสองตัว เบิ้ลสามตัว ไม่เดินไม่เข้าเนาะค่ะ แนวทางพ่อเก่งหลุดไป ขอโทษขออภัยหลายๆ วันที่ 7 ก็เข้าไป 7 ตัวเดียวค่ะ วิ่ง เข้าไปวิ่งวันที่ 7 FC จะได้เห็นเจ๊ตาให้เบิ่งประวัติสองงวดเนาะค่ะ แนวทางพ่อเก่ง เอาไปพิจารณาใหม่ แนวทางใหม่วันที่ 12 ค่ะ FC แนวทางพ่อเก่ง เพิ่นให้มาแล้ว เป็นวันจันทร์เนาะค่ะ ลาวพัฒนาออก วิ่งรูดค่ะ แนวทางพ่อเก่ง 8 กับ 5 สองตัวสี่หางค่ะ 81 82 53 52 เบิ้ลค่ะ 88 55 สามตัวสามหาง 581 852 882 วิ่งรูดเพิ่นเด่นเท่ากันค่ะ วิ่งรูดเด่นเท่ากัน 8 กับ 5 สองตัวเน้น 82 กับ 52 ค่ะ สามตัวเน้น 581 แคปหน้าจอค่ะ ไผจะตามต่อแนวทางพ่อเก่งเนาะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะ เพิ่นก็ให้มาตลอดค่ะ เพิ่นให้มาตลอด กราบขอบบุญขอบคุณหลายๆ แนวทางพ่อเก่งเนาะค่ะ FC ใหม่เนาะค่ะ อย่าลืมกดกระดิ่งแจ้งเตือน แล้วก็แนวทางคลิปนี้สามเซียนดังเนาะค่ะ เลขล็อกโฟกัส แนวทางพ่อเก่ง เลขลับวงในค่ะ ชอบของผู้ใดก็จัดของผู้นั้นเนาะค่ะ เลขลับวงใน ล็อกโฟกัส แนวทางพ่อเก่ง คลิปนี้เนาะค่ะ มีสามเซียนดัง ชอบก็จัด ขัดก็ผ่านเนาะ เป็นเพียงแนวทางเนาะค่ะ เป็นเพียงแนวทาง พิจารณาเอา ลาวพัฒนา เจ๊ตาก็ลงให้ก่อน 1 วันเนาะค่ะ แคปหน้าจอ แคปหน้าจอไว้ของแนวทางพ่อเก่ง ผู้เพิ่นแคปบ่ทัน ผู้เพิ่นเขียนทันก็เขียนเอาเนาะพี่น้อง ถ้าชอบ ถ้าบ่ชอบก็ผ่านไป เจ๊ตาวางให้ไว้โดนแหน่จักหน่อยอยู่ค่ะ เพื่อผู้เพิ่นเขียน บางทีเพิ่นแคปบ่ทันเนาะค่ะ ก็เอาวางไว้สุดท้าย พอให้เพิ่นได้เขียน คลิปนี้ขอให้พี่น้องโชคดีค่ะ โช ชคดีกับลาวพัฒนาเป็นวันจันทร์ ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ หนาวหนาวเนาะพี่น้อง ดูแลสุขภาพกันเนาะ สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ